بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. ونصلي ونسلم على أشرف خلق الله أجمعين، سيدنا محمد صلى الله عليه وسلم، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރާ ޙާލު ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ ފޮނުއްވުނު އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންގެ ދޫ ފަސޭހަ ކުރައްވާ، އަޅަމެންގެ ކަންކަން ފަސޭހަ ކުރައްވާ، މި ދުނިޔޭގަ އަޅަމެންނަށް އުޅުމަށް ލިބިފާވާ މި ކުރުކުރު މުއްދަތަކީ ކާމިޔާބު ކަމާއެކު އުޅުމަށް ލިބިގެންދާ ކުރު މުއްދަތެއް ކަމުގަ މިންވަރު ކުރައްވާށި. އެއަށްފަހު ހުރިހާ ބޭފުޅުންނަށް އިސްލާމް ދީނުގެ ރިވެތި ސަލާމުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ހެއްދެވުމަށް ފަހުގަ، އާދަމުގެފާނު ހެއްދެވުމަށް ފަހުގަ، އާދަމުގެފާނުގެ އަރިކަށިކޮޅުން ޙައްވާގެފާނު ހެއްދެވި. އެއަށްފަހުގަ މި ދުނިޔޭގެ ދަރިފަސްކޮޅު އާލާވެގެން ދާނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފަ މިވަނީ. އެހެންވީމަ އެކަން މިންވަރު ކުރައްވާފަވާ ހިނދުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެގޮތުން ބަލާއިރު، އެންމެ ފުރަތަމަ ކަމަކަށް ވިސްނާލަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިންސާނާ ހެއްދެވުމަށް ފަހުގަ މި ދަރިފަސްކޮޅު ދެމިގެން ދާނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވި ހިނދުގަ، އެންމެ މުހިއްމު ކަމެއް، އެންމެ ސަމާލުކަމެއް ދޭންޖެހޭ އެއްކަމެއް ގޮތުގަ ފާހަގަކުރެވިގެން މިދިޔައީ ދެމަފިރިންގެ ވާހަކަ. ނުވަތަ ޢާއިލާއެއްގެ ވާހަކަ. އެހެންވީމަ ޢާއިލާއަކަށް ވެގެން ދާ، ޢާއިލާއަކަށް ވަނީ ކިހިނެއްކަން އަޅުގަނޑުމެން ވިސްނާލާ ހިނދުގަ މި އަންނަނީ ދެމަފިރިންގެ ފަރާތުން. އެހެންވީމަ، އަންހެނަކާ ފިރިހެނަކު މީ ވަކި ދެމީހެއް. މި ދެމީހަކު އައިސް ޒަވާޖީ ގޮތުން ގުޅުމުގެ ސަބަބުން، ނުވަތަ ކައިވެނީގެ ގޮތުން ގުޅުމާ އެކު، އެ ދެމީހުން އެ ބަދަލުވެގެން ދަނީ އެކަކަށް. މާނަޔަކީ، ދިރިއުޅުމެއް އެމީހުން ފަށާ އިރުގެ ދެމީހުން ދިރިއުޅުމެއް ފައްޓާ ހިނދުގަ އެ ދިރިއުޅުމުގެ ތެރޭގަ ދިމާވާ ހުރިހާ އަޑިގުޑަންތައް، ހުރިހާ ހުރަސްތަކެއް ގިރާކުރުމުގަ އެކަކު އަނެކަކަށް އެހީތެރިކަން ދޭންޖެހޭނެ. އެއްބާރުލުން އެކަކު އަނެކަކަށް ލިބިދެވެން ވާނެ. އެ ލިބި ނުދެވޭ ގޮތަކަށް ގެންދެވޭ ކަމުގަ ވަނީނަމަ، އޭގެ މާނަޔަކީ އެ ދިރިއުޅުމަކީ އެއީ އެންމެ ކާމިޔާބު ދިރިއުޅުމަކަށް ނުވާނެކަން. އެގޮތުން ބަލާއިރުގަ، އެއީ ކައިވެނި ކުރުމުގެ ކުރީގަ ވެސް ދެމަފިރިންގެ ދެމެދުގަ ނުވަތަ ދެމީހުންގެ ދެމެދުގަ، އެއީ ލޯބީގެ ގޮތުން ގުޅިގެން ތިބޭ ހިނދުގަ ވެސް ނުވަތަ ކައިވެނީގެ ކުރިން އެ އުފެދިފައި ގުޅުން، އެ ގުޅުމުގެ ތެރޭގަ ވެސް ވަރަށް ބޮޑަށް ލޯތްބާ ކުލުނު އެބަ ލިއްބައިދެވޭ. އެހެންނަމަވެސް، ބައެއްފަހަރު މި ދިމާވާ ކަމަކީ، ކައިވެނި ކުރުމަށް ފަހުގަ މި ގުޅުން އެބަ ބަދަލުވެގެން ދޭ ވަރަށް ހީނަރުކަން އަންނަ ގުޅުމަކަށް. މި ގުޅުމަށް ވަރަށް ބޮޑެތި ބުރޫތަކެއް އަރާތަން ކުރިމަތިވެގެން އެބަ އާދޭ. އެހެންނަމަވެސް މީގަ ވިސްނާލަންވީ ކަމަކީ، ދިރިއުޅުމުގެ ތެރޭގަ އުޅޭއިރުގަ މައްސަލަތަކެއް ޖެހޭނެ. އެ ގަބޫލުކުރަން ޖެހޭނެ ކަމެއް. އެހެންވެ މައްސަލަތައް ޖެހޭ ކޮންމެ ވަގުތަކީ އޭގެ މާނަޔަކީ ދެމީހުން ރުޅިއަރައިގަނެގެން ދެމީހުން ގޮސް ޒުވާބަކަށް ބަދަލުވެ، ދެމީހުންގެ ތެރޭގަ މި އުފެދުނު ޒަމާންވީ ގުޅުން ނުވަތަ މި ގުޅުނު މުޤައްދަސް ގުޅުން ކެނޑިގެން ދާން ޖެހޭ ސަބަބެއްކަމުގަ ވެގެނެއް ނުވާނެ. އޭގެ ބަދަލުގަ އެގޮތަށް ދިމާވާ މައްސަލައެއް ވެއްޖިއްޔާ، އެންމެ ފުރަތަމަ ކަމަކަށް ކުރަންޖެހޭ ކަމަކީ ދެމީހުންގެ މެދުގަ ވާހަކަ ދައްކައިގެން ހައްލު ކުރެވޭތޯ މަސައްކަތް ކުރުން. ފަހަރުގަ ވެދާނެ އެހެން ދިމާވާ މައްސަލައެއް ފަހަރުގަ އެހެން ހަމަ އެގޮތަށް ދައްކައިގެން ފަހަރެއްގަ ހައްލު ނުވެ ހިނގައިދާނެ. އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ކަމެއް. އެހެން ނަމަވެސް، އެގޮތަށް ދިމާވާ ކޮންމެ މައްސަލައެއްގަ އަޅުގަނޑުމެން ވިސްނާލަންވީ، ދެމީހުން ފުރަތަމަ ވާހަކަ ދައްކައިގެން ހައްލު ކުރެވޭތޯ، އެކަން ނުވެއްޖެ ކަމުގަ ވަނީނަމަ، އާއިލާގެ މީހުންނާ ވެސް ހިއްސާ ކޮށްގެން، އާއިލާގެ ތެރެއިން މިހެން މި ދަންނަވަނީ އެއްވެސް ހާލެއްގަ ނުބައިކޮށް މާނަ ނުނަންގަވާތި. މި ދައްކަނީ އާއިލާގެ ތެރެއިން ކޮންމެސް އެކަކަށް، އިތުބާރު ކުރެވޭ ކޮންމެސް މީހަކާ މި ވާހަކަ ހިއްސާ ކޮށްލާށޭ. މި ވާހަކަ ހިއްސާކޮށްގެން އެ ދެފަރާތުގެ އާއިލާގެ ތެރެއިން އާއިލާގެ މީހުންނާ ގުޅިގެން ނުވަތަ އާއިލާގެ ތެރެއިން މީހަކާ ގުޅިގެން މެދު ހައްލެއް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުމުގެ ވާހަކަ. އެހެންވީމަ މިގޮތަށް މަސައްކަތް ކޮށްގެން އެވަރުން ވެސް ހައްލަކަށް ނާދެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، ދެން އެ ހިސާބުން މި އަންނަނީ އިސްލާމް ދީނުގަ މި ހުއްދަ ކުރައްވާފައިވާ ކަންތައްތަކުގެ ވާހަކައިގެ ތެރެއަށް އެއީ ދެ މީހުންގެ މި އޮންނަ ޒަވާޖީ ގޮތުން މި ގުޅިފައިވާ ގުޅުން ކަނޑާލުމުގެ ވާހަކަ ނުވަތަ ވަރި ކުރުމުގެ ވާހަކަ އެ ހިސާބަށް މި ދަނީ މި ހުރިހާ ކަންތައްތަކެއްގެ ފަހުގަ. ދެން ހަމަ އެހެންމެ ހިތް ނުތަނަވަސްވާ ވަގުތުތައް އަންނާނެ. ހިތްހަމަ ނުޖެހޭ ވަގުތެއް، ހިތްހަމަ ނުޖެހޭ ކަންތައްތައް ދެމީހުން ދެމީހުންނަށް ވެސް ކުރެވޭ ފަހަރު އަންނާނެ. އެހެންނަމަވެސް، އެހެން ކުރެވޭ ފަހަރުތަކުގަ ވެސް މަސައްކަތް ކުރަން މި ޖެހެނީ އެ ހިތްތިރިކަން ގެންގުޅެން. މާނަޔަކީ ދެމީހުން ވެސް އެ ރުޅިވެރިކަން އަބަދުވެސް ގެންގުޅޭ ކަމުގަ ވަނީ ނަމަ ދުވަހަކުވެސް އެ މައްސަލައެއް ދެމީހުންގެ ދެމެދު އެ ޒަވާޖީ ހަޔާތުގެ ތެރޭގަ ދިމާވާ މައްސަލައެއް ދުވަހަކުވެސް ހައްލެއް ނުވާނެ. އަބަދުވެސް މައްސަލަގަނޑެއްގެ ތެރޭގަ އުޅެން ޖެހޭތަން ފެނިފަ އޮންނާނެ. ހަމައެހެންމެ މީގަ ވިސްނާލަން ޖެހޭ ކަމެއް، ދެމަފިރިން އެކުގަ، ދެމަފިރިން އެކު ވީމާ މި ވަނީ ފުރިހަމަ އެކަކަށް މި ވަނީ. ކާވެނީގެ ވިސްނުމުގަ، ކާވެނި ކުރާއިރު ވިސްނާ ވިސްނުމުގަ ވެއްޖިއްޔާ، އެ ދެމަފިރިން ނުވަތަ އަންހެނަކާ ފިރިހެނަކު ޒަވާޖީ ގޮތުން ގުޅުމުން އެހިސާބުން އެ ދެމީހުން އެ ބަދަލުވަނީ އެކަކަށް. އެހެން އެކަކަށް ބަދަލުވެގެން ދާ ހިނދުގަ އެއާ އެކު ވަރަށް ގިނަ ކަންތައްތަކެއް މީގެ ތެރޭގަ އެބަ ހުންނަން ޖެހޭ. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ދެ ނުކުތާއެއް އެބައޮތް. އެއްކަމަކީ އިޤްތިޞާދު ކުރުން. މާނަޔަކީ އެ ލިބޭ މިންވަރުން އިޤްތިޞާދު ކޮށްގެން އުޅެން އެބަ ދަސްކުރަން ޖެހޭ. އެ މާނަޔަކީ ދެމަފިރިން ވެސް. މާނަޔަކީ އަނބިމީހާ ވެސް އަދި ފިރިމީހާ ވެސް މި މިންގަނޑު ދަސްކުރަން ޖެހޭނެ. ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. ދެން އަނެއްކަމަކީ ވަގުތު ދިނުމުގެ ވާހަކަ. މާނަޔަކީ ފިރިމީހާ ވެސް އަނބިމީހާއަށް ވަގުތު އެބަ ދޭންޖެހޭ، އަދި އަނބިމީހާ ފިރިމީހާއަށް ވަގުތު އެބަ ދޭންޖެހޭ. މި ދެފަރާތަށް ވެސް މި ގުޅުން އެބަ ބަރާބަރަށް އެބަ އޮންނަންޖެހޭ. މި ހިސާބަށް އައިމަ ފަހަރެއްގަ ސުވާލު އުފެދިދާނެ، ފަހަރެއްގަ މި ވާހަކަ މި ގެނެވިދާނެ ވާހަކައެއް. ތިމަންނަމެން ދެމީހުން މިއުޅެނީ ދެ ހިސާބެއްގަ މިއުޅެނީ. މިސާލަކަށް އާމްދަނީ ހޯދުމަށްޓަކާ، ރިޒުގު ހޯދުމަށްޓަކާ ތިމަންނަގެ ފިރިމީހާ އުޅެނީ އެހެން ކޮންމެސް ހިސާބެއްގަ މިއުޅެނީ. ތިމަންނާ މިހިރީ ރަށުގަ، ތިމަންނަ އެކަންޏޭ މިހިރީ، މިގޮތަށް އަތުވެދާނެ. އެހެން ވިޔަސް ނިކަން ވިސްނާލަ، މިތިބީ ޒަމާން ބަދަލުވެފަ މިއޮތީ. ޒަމާން ބަދަލުވެފަ މިއޮތީ، ވަރަށް ބޮޑަށް ބަދަލުވެފަ. މި ޒަމާން ބަދަލުވެގެން ދާ ހިނދުގަ މި މޯބައިލް ފޯނު މެދުވެރިކޮށް އެބަ ފޯން ކޯލަކުން ވެސް މިކަން އެބަ މި ގުޅުން އެބަ ކައިރި ކުރެވޭތާ. އެ ގުޅުން ކައިރި ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ އެއީ ކުރަން ޖެހޭނެ ކަމެއް. އެ ވަގުތު ލިއްބައިދިނުން، ކޮންމެ ދުވަހެއްގެސް ކުޑަކުޑަ ވަގުތުކޮޅެއް ލިއްބައިދިނުން އެއީ ކުރަން ޖެހޭނެ ކަމެއް. ދެން ހަމަ އެއާ އެކު މިސާލަކަށް ބައެއް ފަހަރަށް ދިމާވާ އެހެން ކަމެއްގެ ވާހަކަ، ދެން ދެވަނަ ކަމެއްގެ ވާހަކަ މިއޮތީ. އޭގެ ތެރޭގަ މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ބައެއް ފަހަރު ވާގޮތަކީ އެ އާއިލާޔަކަށް ވެގެން އައިސް މި ދަރިން ލިބުން. އިނގޭތޯ؟ ދަރިން ލިބުމަށް ފަހުގަ ދެން މި ވާގޮތަކީ އެ އަނބިމީހާޔަށް ދޭން ވާ ވަގުތު ހަގީގަތުގަ ފިރިމީހާޔަކަށް ނުދެވޭ. މި ވާގޮތަކީ އެކަ ދަރިންނަށް ދޭންޖެހޭ ވަގުތު، ދަރިންނަށް ބޮޑަށް ވަގުތު މި ދެވެނީ. އެހެންނަމަވެސް މީގެ މާނަޔަކީ އެއްވެސް ހާލެއްގަ ދަރިން ލިބުމަކީ އެއްވެސް ހާލެއްގަ އެއީކީއެއް މި އެހިސާބުން އެ އަނބިމީހާޔާ ފިރިމީހާ ދެމެދުގަ އޮންނަން ޖެހޭ ލޯތްބާ ކުލުނާ އަޅާލުމާ އެއްކަ މި ދަރިން ނުލިބޭ އިރުގަ ދެމީހުން ކައިވެނި ގޮތުން ގުޅިގެން ތިބި އިރުގަ އެ ގުޅުން ކެނޑެން ޖެހޭ ނުވަތަ އެ ގުޅުން ހީނަރުވާން ޖެހޭ، ގުޅުން ދުރަށްދާން ޖެހޭ ސަބަބެއް ނޫން އެއީކީއެއް. އެ ގުޅުމުގަ ހުރަސްތަކެއް ކުރިމަތިވާން ޖެހޭ ސަބަބެއް ކަމުގަ ވެގެނެއް ނުވާނެ. އޭގެ ބަދަލުގަ ޖެހޭނެ އެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރަން، އެއީ ކުރަން ޖެހޭނެ ކަމެއް. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އެއީ އެއްކޮޅުން ބަލާއިރުގައި މި އަހަރެންގެ މިސާލަކަށް ދަރިންގެ މަންމައީ. އަނެއްކޮޅުން ބަލާއިރު އަހަރެންގެ އަނބިމީހާއީ. މި ދެގޮތަށް ބެލި ކަމުގަ ވިޔަސް އެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރުން އެއީ ކުރަން ޖެހޭނެ ކަމެއް. އެހެންވީމަ ތިން ކަމެއް މި ފާހަގަ ކުރީ. އެއީ އިޤްތިޞާދުކޮށްގެން އުޅެން ދަސްކުރުމުގެ ވާހަކަޔާ، ދެމީހުން އެކަކު އަނެކަކަށް ވަގުތު ދިނުމުގެ ވާހަކަޔާ، އަދި ހަމަ އެހެންމެ މި މަންމައެއްގެ ގޮތުގަ ހުންނަ ހިނދުގަ ނުވަތަ ބައްޕައެއްގެ ގޮތުގަ ވެ ހުންނަ ހިނދުގަ މި ހަމައެކަނި އެ ހައިސިއްޔަތެއް ނޫންކަން އެތާ އަންނަނީކީއެއް. މާނަޔަކީ ބައްޕަޔަކަށް ވާ ހިނދުގަ އޭނަ އެބަ ބަދަލުވެގެން ދޭ ފިރިޔަކަށް. މަންމަޔަކަށް ވާއިރުގަ އޭނަ ބަދަލުވެގެން އެބަދޭ އަނތްބަކަށް. މި ދެ ހާލަތު ހުރި މީހެއްގެ ވާހަކަ މި ދައްކަނީ. މި ހުރިހާ ގުޅުންތަކާ މި ހުރިހާ ކަންތައްތަކެއް މީގެ ތެރޭ ޝާމިލް ވެގެން ދާ ގޮތެއްގަ އޮންނަން ޖެހޭ ގުޅުމެކޭ ހަގީގަތުގަ މި ދެމަފިރިންގެ ދެމެދުގަ ނުވަތަ ޒަވާޖީ ހަޔާތެއްގެ ތެރޭ ކާމިޔާބު ކުރުމަށްޓަކާ ބޭނުންވާ، އެ ލަނޑުދަނޑިއަށް ވާސިލުވުމަށްޓަކާ ބޭނުންވާ ކަންތައްތަކުގެ ތެރޭގަ މި ދެންނެވި ކަންތައްތައް ފާހަގަކޮށްލަން ޖެހޭ. ދެން ކުރީގަ ފާހަގަކުރި ކަންތައްތަކުގެ ތެރޭގަ މިއައީ މި މައްސަލަތައް ޖެހުނީމާ މައްސަލަ ހައްލު ކުރާނެ ގޮތެއްގެ ވާހަކަ. ދެން ހަމަ އެހެންމެ ދެމީހުން އެކުގަ ދިރިއުޅުމެއް ބިނާ ކުރުމަށް މަސައްކަތް ކުރުމުގެ ވާހަކަ. އަދި އެހެން ޕްރޮގްރާމެއްގެ އިރާދަކުރެއްވިއްޔާ މި ދިރިއުޅުމެއް ބިނާ ކުރުމުގަ އެންމެ ކާމިޔާބު ގޮތްތަކަކީ ކޮބައިކަމާ ބެހޭ ގޮތުން އިރާދަކުރެއްވިއްޔާ ވާހަކަކޮޅެއް ހިއްސާކޮށްލާނަން. މި ހިސާބުން މިވަގުތަށް ކުރުކޮށްލާނަން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.